ބަލިތަކުން ސަލާމަތްވުމަށްޓަކާ ކޮންމެ މީހަކުވެސް ފަރުދީ ގޮތުން އަޅަންޖެހޭ ފިޔަވަޅުތައް ހުންނާނެ ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް. އައްޝުޢަރާ ސޫރަތުގެ 80 ވަނަ އާޔަތުގަ ﷲ ވަޙީކުރައްވާފަވަނީ، "وإذا مرضت فهو يشفين." މާނަޔަކީ، މި އާޔަތުން އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް ހާމަވެގެން އެބަދޭ، ބަލި ޖެހުން އެއީ އިންސާނުންގެ ޢަމަލުތަކުން އެމީހުން އަމިއްލަޔަށް ކުރާ ކަމެއްގެ ނަތީޖާއިން ވާ ކަމެއްކަން. ބަލި ވުން އެއީ އިންސާނުން އެބައިމީހުން އަމިއްލަޔަށް ކުރެވޭ ކަންތައްތަކެއްގެ ސަބަބުން ކުރިމަތިވާ ކަމެއްކަން މި އާޔަތުން އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް ހާމަވެގެން އެބަދޭ. އެހެން ވީމާ، ކޮންމެ މީހަކުވެސް ފަރުދީ ގޮތެއްގަ މި ބަލިތަކުން ސަލާމަތްވުމަށްޓަކާ ކުރަން ޖެހޭނެ މަސައްކަތްތައް ކުރަން އެބަ ޖެހޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކާއިނާތު ހައްދަވާ، މި ކާއިނާތުގަ އެކަލާނގެ ސުންނަތް ލައްވަވާފާ މިވަނީ މި ހުރިހާ ވަސީލަތްތަކަކާ އަދި ސަބަބުތަކެއް ބޭނުން ހިފައިގެން އެކަންކަމުގެ ސަބަބުތަކާ ވަސީލަތްތަކުގެ އެހީގަ ކާމިޔާބީއާ ހަމަޔަށް ވާސިލްވާން ބަލިތައް ދުނިޔޭގަ ލައްވަވާފަވޭ. އެ ބަލިތަކުން ސަލާމަތްވާނެ ގޮތްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ލައްވަވާފަ. އެހެންވީމަ، އެކަލާނގެ އެ ލައްވަވާފަވާ ސަބަބުތަކުގަ ހިފައިގެން މެނުވީ އަޅުގަނޑުމެންނަށް ކާމިޔާބީއާ ހަމަޔަކަށް ވާސިލެއް ނުވެވޭނެ. އަދި އެއްވެސް ބައްޔަކުން ވެސް ސަލާމަތެއް ނުވެވޭނެ. އެހެންވީމަ، ދެންމެ އަޅުގަނޑު މި ދަންނަވާލި އާޔަތުން ވެސް ވަރަށް ރަނގަޅަށް ހާމަވެގެން އެބަދޭ، ބަލި ޖެހުމުގެ ހުރިހާ ކަންތައްތަކަކީ ވެސް އިންސާނާ ކުރާ ކަންތައްތަކެއްގެ ނަތީޖާއިން ވަމުންދާ ގޮތްތަކެއްކަން. އެހެންވީމަ، އެކަންކަމުން ސަލާމަތްވުން ވެސް އޮތީ އަޅުގަނޑުމެން އެކަންކަމާ މެދުގަ ވިސްނާ ފިކުރުކޮށް، ﷲ ލައްވާފަވާ ސަބަބުތަކުގަ ހިފައިގެން، އެ ސަބަބުތަކުގެ ބޭނުން ހިފައިގެންކަން. އެގޮތުން ބަލި ޖެހޭ ގޮތްތަކާ އެކަންކަން މެދުވެރިވާ ސަބަބުތައް ކަމާބެހޭ ފަރާތްތަކުން ބަޔާންކޮށްދޭ ހިނދުގަ އެކަންކަމާ ރަނގަޅަށް ތައްޔާރުވެ، އެ ނަސޭހަތްތައް ޤަބޫލުކޮށް، އެއާ އެއްގޮތްވާ ގޮތުގެ މަތިން ޢަމަލު ކުރުމަކީ ހަމަ ޔަޤީނުން ވެސް އަޅުގަނޑުމެންގެ ރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން ފެތުރެމުންދާ މި ވަބާއިން ސަލާމަތްވެގެން ދާނެ ކަމެއް.